టు గోల్డ్ డ్రాప్ రిఫైన్డ్ సన్ఫ్లవర్ ఆయిల్ రుచి చూడు. ప్రతిరోజు లాగానే కమ్మనైన రుచుల్ని క్రమం తప్పకుండా మీకు అందిస్తున్న రుచి చూడు ఈరోజు పద్మారావు నగర్లోని కళ్యాణి గారి ఇంటికి వచ్చేసిందండి. మరి కళ్యాణి గారు మీకు పరిచయం చేయబోతున్న రెసిపీస్ ఏమిటో అడిగి తెలుసుకుందామా? కళ్యాణి గారు హాయ్ అండి. హాయ్, బాగున్నారా? బాగున్నామండి. ఎంత చక్కగా నవ్వుతున్నారు మొహం నిండుగా. వెల్కమ్ టు మై హోమ్. థ్యాంక్ యూ. వెల్కమ్ టు రుచి చూడు అండి. ఏంటిది మీ చెట్టుదా? అవునండి, ఫ్రెష్గా ఉందండి. ఇప్పుడే తెంపినట్టున్నారు. ఇప్పుడే తెంపానండి. థ్యాంక్స్ అండి, థ్యాంక్ యూ వెరీ మచ్. ఫ్రెష్గా ఉందా? థ్యాంక్ యూ. ఏమంటారు పరిచయం చేయబోతున్నారు? పాలకూర మజ్జిగ పులుసు, ఒకటి దోసకాయ బాజీ. పాలకూర మజ్జిగ పులుసు, దోసకాయ బాజీ. ఫస్ట్ ఏంటి? పాలకూర మజ్జిగ పులుసు. దీనికి కావాల్సిన పదార్థాలు చెప్తారా? ఓకే. పాలకూర, మజ్జిగ, ఆయిల్, పసుపు, ఉప్పు, శనగపిండి, పోపు దినుసులు, కరివేపాకు, మినపప్పు, మిరపకాయ పేస్ట్, కొత్తిమీర, పచ్చిమిరపకాయలు. సో పాలకూర మజ్జిగ పులుసుకి కావాల్సిన పదార్థాలు ఇవి కదండి? అవును. పాతకాలం వంటేమో కదండి? అవును. ఇప్పుడు అందరూ నెట్ లో చూసి చేస్తున్నారు కదా, ఇది పాతకాలం కనుక చేద్దామని. కరెక్ట్ కరెక్ట్, నిజమే. ఈ మధ్య నెట్ లో చూసి ఎక్కువ అయిపోయాయి. ఇది ఏంటి మీ అత్తగారి దగ్గర నేర్చుకున్నారా, అమ్మగారి దగ్గర నేర్చుకున్నారా? ఇది అమ్మ దగ్గర నేర్చుకున్నానండి. అమ్మ దగ్గర నేర్చుకున్నదేనా? సూపర్. సరే ప్రాసెస్ స్టార్ట్ చేద్దాం. ఏం చేయాలి? ఫస్ట్ స్టవ్ వెలిగించుకుంటాం. ఫస్ట్ ఆయిల్ తీసుకుందాం. కొంచెం కాదు. లోపల మీ ఫ్యామిలీ గురించి చెప్పండి. నేను, మా వారు, మా ఇద్దరు పిల్లలు, మా అత్తయ్య గారు. మీరు, మీ వారు, మీ ఇద్దరు పిల్లలు, మీ అత్తయ్య గారు. పిల్లలు ఏం చదువుతున్నారు? మీ వారు ఏం చేస్తుంటారు? మా వారు బిజినెస్. ఏం బిజినెస్ అండి? ఇండస్ట్రియల్ గ్యాస్. ఓకే. పిల్లలు ఏం చదువుతున్నారు? పెద్ద బాబు ఏమో 6th క్లాస్ చదువుతున్నాడు, చిన్న బాబు ఏమో 3rd క్లాస్ చదువుతున్నాడు. 3rd క్లాస్ 6th క్లాస్. ఇంట్లో వాళ్ళందరూ బయట వెళ్ళిపోయిన తర్వాత మీరు మీ అత్తమ్మ ఉంటారా ఇంట్లో? అవునండి. ఏం పనులు చేసుకుంటారండి ఇద్దరు? ఇంట్లో అన్నీగా వంట పని చేస్తాను. తర్వాత నేను బిజినెస్ చేస్తాను. ఏంటి మీరేం చేస్తారు? 1 గ్రామ్ గోల్డ్ తీసి సేల్ చేస్తాను. ఐటమ్స్ నేను చేస్తానండి. ఓహో, మీరే తయారు చేసి సేల్ చేస్తాను. అంటే మెటీరియల్ అంతా బయట నుంచి తీసుకొస్తాను. ప్రాఫిట్ ఎలా ఉంటుందండి దీంట్లో? పర్లేదండి, బాగానే. నాకు చెప్పరా, నేను ఎవరికి చెప్పా. మీరు వెళ్ళకండి ఒకసారి, కొంచెం చెప్పరా. 50-50 ఉంటుంది? అంతేం లేదండి. ఇప్పుడు లేదా? ఫస్ట్ లో ఉండేది, ఇప్పుడు ఏం తగ్గిపోయింది. అంతా బయట కూడా చాలా అయిపోయాయి కదా. అవును తెలుసా, చాలా తక్కువకి వచ్చేస్తున్నాయి. మనం బేగం సరిపోయాం అనుకోండి, చాలా చీప్ గా దొరికిస్తున్నాయి తెలుసా. అది అందువల్ల పాపం తగ్గిపోయింది, ఇప్పుడు లాభం తగ్గిపోయింది కదా. అయినా వదలకుండా చేస్తున్నాను. ఏదో ఒకటి ఉండాలి. అవునవును, మంచి ఉన్న ఆర్ట్ ఎందుకు ఇంత బాగా చేశారు అంటే మంచి ఆర్ట్ ఉన్నట్టు మీ దగ్గర. బాగుందండి, చాలా బాగుంది. చూడండి చేశారు. ఆడవాళ్ళు తలుచుకోవాలే కానీ ఎంత మంచి ఆర్ట్ ఉంటుందో చూడండి. ఇంత చాలా బాగుంది కదా. చూడగానే ఫస్ట్ ఆవిడ కళ్ళు నాది డైరెక్ట్ వల్ల ఆవిడ ఆర్నమెంట్స్ మీదే పడ్డాయి. సూపర్ అండి. థ్యాంక్ యూ. సో నూనె కాగిందండి. ఇప్పుడు ఏం వేస్తున్నారు? మినప్పప్పు స్పూన్ మీకు. జీలకర్ర, ఆవాలు, కరివేపాకు, పచ్చిమిరపకాయలు వేసేయండి. మీకు గరిటె ఇవ్వనా? ఇక మీకు బంగారం ఇవ్వను అన్నట్టు అడిగాను కదా. స్టీల్ కూడా కాదు, ఇప్పుడు ఈ టైంలో గరిటె బంగారంతో సమానం. చేతితో వేయించలేం కదండి కదా. అవునండి. వాట్ ఏ పంచశ్రీ. ఎక్కువ ట్రెడిషనల్ వంటలు చేస్తారా? అవునండి, చాలా అలాంటివే చేస్తాను. మీ ఇంట్లో వాళ్ళు కూడా ఇష్టపడతారు. రోటి పచ్చళ్ళు కానీ అవన్నీ అలానే చేస్తాం. మరి పిల్లలు ఇంట్లో ఉన్నప్పుడు అవి చేయి, పావు బాజీ చేయి, పానీపూరి చేయి. చేస్తాను, అవి కూడా చేస్తాను. కానీ వాళ్ళు ఇప్పుడు అంటే ఎక్కడైనా దొరుకుతున్నాయి, కానీ ఇవైతే దొరకాయి కదా బయట, అందుకని. సీరియస్లీ అండి, నిజంగా బయటికి ఈ మధ్య మీరు అబ్జర్వ్ చేశారు లేదో, హోటల్స్ లో బిర్యానీలు, రోటీలు, ఫ్రైడ్ రైస్ ఎక్కువైపోయాయి. బర్గర్లు, నార్మల్ ఫుడ్ ఉన్న హోటల్స్ ఎక్కడైనా ఉందా? లేదండి. అందుకని కరెక్ట్, మీరే కరెక్ట్.
మొన్న మా తమ్ముడు కూడా అదే అంటున్నాడు, అక్క నిజంగా బిర్యానీ హోటల్స్ ఎక్కువైపోయి కానీ నార్మల్ ఫుడ్ తిందామంటే హోటల్స్ కనిపించట్లేదు అక్క అని. సో కరెక్ట్ నిజంగా. ఇప్పుడు పాలకూర వేసుకో. ఇది పాలకూరతోటే కాకుండా తోటకూరతో కూడా చేసుకోవచ్చా? చేసుకోవచ్చండి, కానీ ఇంత టేస్ట్ ఉండదు, పాలకూరతో వచ్చినంత టేస్ట్ ఉండదు. పాలకూరతో తోటకూరతో కూడా చేస్తారండి. అవునా? మాస్కింగ్ బాగుంటుంది తెలుసా, తోటకూరతో కూడా బాగుంటుంది. తోటకూర మజ్జిగ పులుసు చాలా ఘాటుగా పచ్చిమిరపకాయలు వేసారేమో. మీరు తగ్గట్లేదేంటి? నాకు రావట్లేదు. ఆవిడ వంట ఆవిడ ఎందుకు తగ్గుతారు, మనం తగ్గుతాం. ఏం చదువుకున్నారు? నేను ఇంటర్ చేశాను. ఎంతమంది సిస్టర్స్ బ్రదర్స్? ముగ్గురం సిస్టర్స్, బ్రదర్స్ ఏం లేరు. పెద్ద చిన్న? నేనే పెద్ద ఫస్ట్, నా తర్వాత ఇద్దరు. ఎవరైనా ఫస్ట్ అమ్మాయికి తొందరపడిపోయి పెళ్లి చేసేస్తారబ్బా అది కదా. అందులో ముగ్గురు ఆడపిల్లలు అయితే ఇంకా తొందరగా. అయితే ఇక్కడ మనకి ఇంకొక లాజిక్ ఏంటంటే, హస్బెండ్ గనక మంచిగా కోఆపరేటివ్ అయితే మీకు చదువుకునే ఉద్దేశం ఉంటే పెళ్ళైనాక కూడా చదువుకోవచ్చు, కానీ ఇంకా పిల్లలు ఏమంటే సాకులు చెప్పండి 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 చెప్పండి, ఇంట్రెస్ట్ లేదని చెప్పండి, పిల్లలండి ఇంట్లో పనులండి అని. అంతే కదా. ఇప్పుడు మజ్జిగ పోసుకోవాలి. మజ్జిగ ఇంత చిక్కగా ఉండాలా? అవునండి. ఇప్పుడు సాల్ట్ వేసుకోవాలి. మీకోసం ఇక్కడ స్పూన్స్ పెట్టాను నేను. కొంచెం మగ్గిన తర్వాత శనగపిండి వేసుకోవాలి. మూత పెట్టేసుకో, తొందరగా మగ్గి. ఏ టైంలో చేస్తూ ఉంటారు? ఇప్పుడు పని అంతా అయిపోయిన తర్వాత కూర్చుంటారు మధ్యాహ్నం. నిద్రపోరా మధ్యాహ్నం? పోనండి. మీకు ఆర్డర్స్ మీద చేస్తారా? ఆర్డర్ వస్తాయి. లేదండి, ఆర్డర్ వస్తాయి, చాలా ఆర్డర్ వస్తాయి. చాలా ఆర్డర్స్ వస్తాయా? ఆర్డర్స్ మీద చాలా చేస్తాను. ఇప్పుడు హోమ్ డెలివరీ ఇస్తారా లేకపోతే వాళ్ళే వచ్చి తీసుకెళ్తారా? అలా ఉంది, ఇలా ఉంది, ఎట్లా చేయమంటే చేస్తాను. హోమ్ డెలివరీ కూడా చేస్తాను. సూపర్. అలా హోమ్ డెలివరీ ఇస్తే చక్కగా ఆర్డర్స్ ఇచ్చేసుకోవచ్చు. సో ఏంటి ఇప్పుడు 2 minutes మనకి మగ్గాలి. మగ్గాలి కాదు, మసలాలి. తెలుగు అండి, అయ్యి మసిలిపోయింది. ఇప్పుడు ఏంటి సరే? ఇప్పుడు శనగపిండి, ఇందులో కొంచెం వాటర్ కానీ లేదా మజ్జిగ కానీ. మీరు మజ్జిగ పోసేస్తారా? ఉండలు లేకుండా చూసుకొని కలుపుకోవాలి. పెళ్ళి ఎన్ని ఏళ్ళు అవుతుందండి? 18 years అండి. 18 years. సూపర్ సీనియర్ అనమాట వంటల్లో. అంతే కదండి. పెళ్ళైనాక 2-3 ఏళ్ళ వంటలు రావంటే కొనుక్కుంటారు, కానీ తర్వాత కొనుక్కుంటారా కదా? అంతే కదండి. ఎన్ని ఏళ్ళు తప్పించుకుంటావమ్మా, కొత్తగా పెళ్ళైంది అలా చేస్తున్నావు అంటారు. అని నేను అన్ని పెళ్లి తర్వాతనే నేర్చుకున్నానండి, పెళ్లి ముందు ఏమీ నేర్చుకోలేదు, అన్నీ అత్తయ్య గారి దగ్గర నేర్చుకున్నాను. ఇంటర్కి ఏం నేర్చుకుంటారండి, మరీ చిన్న పాప కదా. అవునండి. ఒకప్పుడు పిల్లలకి చిన్నప్పుడే పనులు చెప్పేవారు, ఇప్పుడు మరి గారాబం ఎక్కువైపోయి వాళ్ళకి అంతే కదా, చిన్నతనాలు ఏం నేర్పించట్లేదు, అన్ని పెళ్ళయ్యాక వస్తాయిలే అంటున్నారు, అలాగే నేర్చుకుంటున్నారు కూడా. ఇంత చిక్కగా కలుపుకోవాలి. అయిపోయింది, బంద్ చేసి అంతే, అయిపోయిందండి. బంద్ చేసిన తర్వాత కొత్తిమీర వేస్తాం. అంతే అంతే. సరే గోళ్ళకి తీసుకెళ్ళి పాలకూర మజ్జిగ కూర రెడీ, పులుసు రెడీ అండి. టేస్ట్ చేసి చెప్పండి. తప్పకుండా. చూస్తున్నారు కదా, గుమగుమలాడి పాలకూర మజ్జిగ పులుసు అనుకోండి, కూర అనుకోండి, ఏదైనా అనుకోండి, రెడీ. సో అన్నంలోకి, వేడి వేడి అన్నంలోకి చాలా బాగుంటుంది. నేను అనుకున్నాను పులుసులా ఉంటుందేమో అన్నంలోకి అని. సో చపాతీలో కూడా బాగుంటుందండి, కొంచెం ఎందుకంటే థిక్గా ఉంది కదా. సో చపాతీలో కూడా చాలా టేస్టీగా ఉంటుంది. తప్పకుండా మీరు కూడా మీ ఇంట్లో ట్రై చేసి రుచి చూడండి. మరి నెక్స్ట్ ఇంకా ఏ వెరైటీ పరిచయం చేయబోతున్నారు? పల్లిగారలు చేయాలి.
పల్లి గారెలు చేస్తున్నారు. ఓకే, అది వచ్చేసి ఒక హాట్ ఐటమ్ కదా. ఈ రోజు మాకు మా వ్యూస్ కి ఏం వంటకాలు పరిచయం చేయబోతున్నాం? వడియప్పం. పేరు వింటూ ఉంటే చాలా కొత్తగా అనిపిస్తుంది.